냉장고 열 때마다 애매하게 남은 채소 꼭 있으시죠? 단호박 반쪽, 감자 하나, 양파 반쪽이면 따뜻한 수프 한 그릇이 됩니다. 단호박은 베타카로틴으로 면역 기능을 챙기고, 감자는 칼륨으로 신경과 근육 기능을 돕고, 양파는 자연스러운 단맛과 풍미를 더해줘요. 재료는 익기 좋게 비슷한 크기로 자르고 물과 함께 웰브 비바에 넣고 수프 모드를 눌러주세요. 완성된 뒤 맛을 보고 소금으로 조금씩 간하면 따뜻한 채소 수프가 완성됩니다. 브로콜리가 남았을 때도, 고구마와 당근이 남았을 때도 응용해보세요. 자, 다음 자투리 나오세요.